자, 여러분 안녕. 오늘은 선생님과 함께 대분수 나누기 자연수를 배워볼 거예요. 우리 지난 시간 동안 배웠던 모든 것들을 총출동해서 이번 문제를 풀어보도록 할 거예요. 자, 다들 지난 시간에 배웠던 것들 모두 기억하고 있죠? 자, 그러면 바로 문제 풀어보도록 할게요. 2와 3분의 2 나누기 4를 해볼 거예요. 자, 지금 보면 우리는 지금까지 분수 나누기 자연수를 했었는데, 자, 지금 보이는 거는 대분수네요. 앞에 자연수가 있어요. 자, 이걸 어떻게 나누면 좋을까요? 자, 이 문제를 푸는 가장 간단한 방법은 우리가 알고 있는 형태로 바꾸면 되는 거예요. 자, 지금 이 대분수를 무엇으로 바꾸면 우리가 알고 있는 형태가 될까요? 네, 맞아요. 가분수로 바꾸면 우리가 지난 시간에 풀었던 분수 나누기 자연수를 할 수 있겠죠. 자, 그러면 요 2와 3분의 2는 가분수로 바꾸면 얼마죠? 3분의 8이네요. 자, 3분의 8 나누기 4를 하면 되네요. 우리 분수 나누기 자연수를 하는 방법은 두 가지가 있었죠. 뭐였죠? 이렇게 분수 나누기 자연수가 있을 때, 그쵸? 분자를 자연수로 나누어 계산하는 방법이 있었어요. 1번, 그리고 2번은 가장 최근에 배운 자연수를 분수의 곱셈으로 나타내어 계산하는 방법도 있었어요. 오늘 우리 이 두 가지 방법을 사용해서 이 문제를 풀어볼 거예요. 자, 이제는 우리가 알고 있는 형태가 되었으니까 먼저 1번으로 풀어볼까요? 3분의 8 나누기 4는 분자를 자연수로 나누면 분모를 길게 쓰고 8 나누기 4를 하면 됐죠. 자, 그럼 얼마죠? 3분의 2가 됐네요. 자, 두 번째 걸로 한번 풀어볼게요. 3분의 8 나누기 4는, 자, 분수의 곱셈으로 나타내면 3분의 8 곱하기 4분의 1이 되네요. 자, 분모는 분모끼리, 분자는 분자끼리 곱해줄게요. 그러면 12분의 8이 되고, 약분도 할 수 있죠? 몇으로 약분이 되죠? 4로 약분이 되네요. 자, 그러면 3분의 2가 나오네요. 지난 시간에 배웠던 것들을 활용해서 문제를 풀어보니까 어려워 보였던 대분수도 금방 풀 수 있었죠. 자, 그러면 다른 문제도 한번 풀어보도록 할게요. 4와 3분의 1 나누기 2를 할게요. 자, 우리 대분수 나누기 자연수를 할 때 가장 먼저 해야 되는 게 뭐였었죠? 대분수를 가분수로 바꾸어 보는 거였어요. 자, 4와 3분의 1은 가분수로 바꾸면 얼마죠? 3분의 13이네요. 우리가 알고 있는 분수 나누기 자연수는 두 가지 방법으로 풀었죠. 첫 번째 방법은 뭐였죠? 맞아요. 분모를 길게 쓰고 분자와 자연수를 나누어 주는 거였어요. 근데 잘 보니까 13 나누기 2가 지금 안 되죠. 맞아요. 지금 위에 있는 분자와 자연수가 배수의 관계가 아니어서 1번 문제로 풀기에는 조금 어려워 보이네요. 자, 그럼 2번으로도 한번 풀어볼까요? 2번은 자연수를 분수의 곱셈으로 바꾸는 거였죠. 자, 이렇게 분모는 분모끼리, 분자는 분자끼리 구해볼게요. 자, 2번으로 풀었더니 답이 나왔네요. 자, 그럼 선생님, 만약에 배수의 관계가 아닐 때에는 1번으로 풀 수는 없는 건가요? 아니요, 1번으로도 풀 수 있어요. 대신에 과정이 하나 더 있답니다. 1번 방식을 가지고 이러한 문제를 풀고 싶을 때 배수가 아닐 경우에는 우리 크기가 같은 분수를 만들어주면 돼요. 자, 우리 크기가 같은 분수를 구하려면 분모와 분자에 0이 아닌 똑같은 수를 곱하면 되었었죠. 자, 3분의 13에서 분자가 2의 배수가 되려면 간단하게 분모와 분자에 2를 곱해주면 될 것 같네요. 2를 다 곱해줘 볼까요? 그러면
얼마가 나오죠? 6분의 26 나누기 2가 되었네요. 자, 우리 그러면 분모를 길게 쓰고 26 나누기 2를 하면 나눠지죠? 얼마가 나오죠? 6분의 13이 나왔네요. 자, 여러분 이해되셨나요? 정리해 보도록 할게요. 우리 오늘 대분수 나누기 자연수를 해봤어요. 자, 우리 대분수 나누기 자연수를 할 때 가장 먼저 해야 되는 건 뭐였었죠? 맞아요. 대분수를 가분수로 바꿔주는 거였죠. 그 다음에는 두 가지 방법을 사용할 수 있었어요. 첫 번째가 분모를 길게 쓰고 분자와 자연수를 나누어 주는 거였어요. 두 번째는 자연수를 분수의 곱셈으로 나타내는 거였어요. 자, 이 두 가지 방법 중 한 가지를 선택할 수 있었는데 만약에 분자가 자연수, 배수가 아니라면 크기가 같은 분수로 바꾸어 계산합니다. 자, 여러분 오늘 우리가 이렇게 대분수 나누기 자연수를 했었는데 이런 분수의 나눗셈을 하다 보면 내가 계산했던 게 맞는 건가 헷갈릴 때가 많죠. 자, 우리 이렇게 내가 계산을 다 해봤는데 이게 맞는지 아닌지 확인을 하고 싶다. 예를 들어 1과 7분의 2 나누기 2를 했어요. 자, 이거는 제일 먼저 대분수를 가분수로 바꿔야겠죠. 그러면 7분의 9 나누기 2가 돼요. 자, 선생님은 이걸 두 번째 방법인 분수의 곱셈으로 바꾸어 계산해 볼게요. 그러면 7분의 9 곱하기 2분의 1이고 이거는 분자는 분자끼리 분모는 분모끼리 곱했더니 14분의 9가 나왔네요. 자, 선생님은 이렇게 계산을 했는데 이게 맞는지 아닌지 한번 검토해 보고 싶어요. 그럴 때에는 우리 나눗셈과 곱셈의 관계를 생각해 보면 돼요. 이게 무슨 말이냐면 우리 옛날에 곱셈과 나눗셈을 막 배웠을 때 이런 걸 해봤을 거예요. 6 나누기 2는 얼마죠? 3이죠. 자, 그랬을 때 나누는 수와 몫을 곱했더니 얼마가 나오죠? 나누어지는 수가 나왔네요. 나누는 수 곱하기 몫이 나누어지는 수였어요. 자, 우리 이걸 이용하면 이 분수의 나눗셈도 계산이 맞는지 확인을 해볼 수 있어요. 어떻게 하는 거냐? 똑같이 하면 돼요. 이 나누는 수와 몫을 곱해서 나누어지는 수가 되는지 확인을 하면 돼요. 자, 확인을 한번 해볼까요? 나누는 수가 얼마죠? 2였고 몫이 얼마죠? 14분의 9네요. 분수의 곱셈이네요. 이거는 분모는 분모끼리 분자는 분자끼리 곱하면 되는데 어라? 잘 보니까 이렇게 나누어지네요. 자, 그러면 7분의 9가 나왔어요. 자, 이 7분의 9가 나누어지는 수가 맞나요? 확인을 해보니까 우리 맨 처음에 가분수로 바꿨던 게 맞네요. 자, 이 말은 선생님이 잘 계산을 했다는 거죠. 자, 이렇게 여러분도 문제를 풀다가 내가 계산한 게 맞나 싶을 때에는 이 방법을 사용해서 자신의 답을 확인해주면 될 것 같아요. 자, 그럼 오늘의 숙제로 넘어가 볼게요. 오늘은 숙제가 좀 많아요. 18쪽과 19쪽, 수학책 18쪽과 19쪽을 풀어주시고요. 또 익힘책 14쪽과 15쪽을 풀게요. 그러니까 총 4쪽을 풀어야 돼요. 숙제를 다 했을 때에는 여러분들이 가장 좋아하는 색깔을 적어주세요. 이해되셨죠? 선생님은 가장 좋아하는 색깔이 분홍색이니까 분홍색이라고 적으면 될 거고 파란색이 좋으면 파란색이라고 적으면 돼요. 알았죠? 가장 좋아하는 색을 적어주세요. 자, 그러면 다음 시간에 또 만나요. 안녕.